ও, এখান তো বুঝলাম। বড়। ভাই, ছোট ভাই লাস্টে কিতা কইছে? এখন কিতা কইছো তুমি? ও বেটায় তা কিছু জানে না, বেটায়। আমি ফিরে আনছি, আমি ফিরে আনছি। মামলা মানে এটা বুঝলাম তো, ফটো কে নেওয়া, কে নেওয়া, পঞ্চায়েত কে আনে, সব তো ওটা বুঝলাম। ও বন্ধু সহ আমরা বুঝছেন নি? বেশ ভাই, আপনি কইবা বলে, চাচাজি, সব তো বুঝলাম। পঞ্চায়েত কে নের আর কোর্টো কে নের, সকল তো বুঝলাম। কিতা করমু? আমরা দুর্বল। রেডি? আচ্ছা, এখন আর লাম্বা মাতিয়া লাভ নাই, কিতাবে? তোর কোনো মাথা আছে নি? তখন আপনি কানবা। ও দেখো, ও দেখো ভাই, কার লাগি কান্দে দেখো। এ বন্ধু, তুই কিতা তোর ও বউর লাগি কান্দি নি? বলে, না, বউর লাগি কান্দরাম না। কান্দরাম যে আমার দুষটা কিতা? কোন কারণে বিচার দিয়ে আমার সাইকেল? আমারটা তো বুঝি। লাস্টে। চাচা, বুঝলাম, কে পঞ্চায়েতো নের আর কে কোর্টো নের, ওটাও বুঝি। বুঝা না বুঝার ভান কইরা আছে, কারণ আমরা তো দুর্বল। রেডি? কিতাবে তোর কোনো মাথা আছে নি? রেডি? চাচাজি, আমরা তো বুঝলাম, কে উনান নের। কে কোর্টো নের, পঞ্চায়েতো। কে পঞ্চায়েতো নের, কে ফিরাইরা। রেডি? Ready, rolling, action. চাচাজি, সব তো বুঝলাম। কে পঞ্চায়েতর গেছে যাইরা, কে কারে পঞ্চায়েতো নিরা, কে কোর্টো নিরা, কাছারিত নিরা, কে কোন বুদ্ধি দিরা, কিতা করমু? কানরে কইছি কান হুন, চউখরে কইছি চউখ দেখ, কিচ্ছু মাতরাম না। কারণ আমরা তো অইলাম দুর্বল। কিতাবে, তোর কোনো মাত আছে নি? আমি আর কিতা কইতাম? ও নাকি? ওখান ধরো তোমরা ইনসাফ না বলে, তোমরা আরো বাপ হইয়া বলে, আস্তে ধীরে। আমারে ফাঁকা দেওয়ার সুযোগটা দেন যে। তুমি আমারে তারা ভাই মাথা দিন, ও ইয়া ভাই। আমরা ভাই সুজা থাকি, একটা নাম বলে দিন, আমরা দিন। Ready, rolling, action. দামি দিছি, দামি। তোমার পুরা এটা উঠে উঠে তারপরে বইয়া দাদা কি? না, না, বইয়া। আরে, বিয়া ফিরি যায়। দেখা যায় ওই। ভাই, এটা জিডি লউক্কা। জিডি লউক্কা, আল্লাহ। না, না। 90 হাজারে লড়ে চড়ে দে। না, আমরা এগুলো নেই। ওকে, তে লো, লো, ফটো লো। অ্যাকশন। গণেশ ভাই, আর ইয়ে তো, ওইটা লিখে থাকো, মাথা দোকান নেই। ওকে। ইয়ে, ও আমরা কই বলি, ইয়ে, তুই আক্তার খান দোস্ত করে। হয়। মাথা সময় দিলাই আর ভাই, সামান্য। তুই কিতা তোর ও বউর লাগি খান দোস্ত? ও তো মায়া নি বউর লাগি। ধর, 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 তোর টেকা তুই আতো লই, হই। ল, তুই তো না ভাই সাহেব, রাগ করি না, তোর টেকা লাই। বউর লাগি কান্দরাম না, কান্দরাম যে আমার অপরাধ। আমার অপরাধ। কোন কারণে আমার কোন কারণে ছাড়িয়ে যায়? আচ্ছা। আমার তো কল্লা নাই, নাই নি? না, না, আসো, আসো, সামান্য কল্লা অর্ধেক লো। ওর পুরা আছে। আমি কিতা কইতাম ভাই? কান্দছ কেনে? ও বললে কান্দে নি তুই? ও বললে কান্দে নি। আমি কেন কইতাম, তাই না কেন কইতাম? অর্থাৎ, মানে, হে বুঝতে পারলে কান্দছ কেনে জিগাইতা? আচ্ছা। আমি যে সময় দেওয়ার সময় দিছুন না। Ready? Rolling, action. ইয়ে, কান্দছ কেনে? বুঝলাম না। তুই কিতা তোর বউর লাগি কান্দরে না কিতা? ধর, তোর টেকা দে। বড় ভাই, আমি বউর লাগি কান্দিরাম না। আমি কান্দিরাম। তুমি তো আছো। না, আমার না বারবার তুমি রুহুল ভাই না তো, আমি তো কইলাম অর্ধেক মুখ এর লাইন তোমার টেকা দে, তোর জন্য ছাড়ো না। আমি বলে, স্যার, আমরা তাইন চালে আমারই ধরে রাখছো। টেকা দে, আমি টেকা দে, কিতা করতাম রে ভাই? না, না, অত পরে কইতাম তো, আপনি টেলাই, আপনি টেলাই। আচ্ছা, নেন, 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 নেন। আচ্ছা, রেডি ভাই, রেডি। আপনি 1 লাখ টেকা টাকা দেন। জি, জি, জি। ডায়লগ, ডায়লগ, অনেক ছিল, আমার দিলে বাইরে শেষ। Ready, rolling, action. এ, কান্দছ কেনে? তুই কিতা লাগি কান্দিরে? তুই কিতা তোর বউর লাগি কান্দরে না কিতা? বাইরে বল, ধর। তুই তো সমাধান দে। না ভাই সাহেব, আমি আমার বউর লাগি কান্দিরাম না, আমি কান্দিরাম আমার অপরাধটা কিতা, আমিও কোনো জানতাম পারলাম না। হে বলে ঘুম আসিল না কিতা? How গো, একটা প্রশ্ন রাখছো রে বাবা, তোমার অপরাধটা কি? কোন অপরাধে? হ্যাঁ, হ্যাঁ। ও, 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 দাদু। না, ওরা, ওরা, কোন নবা ধরো। তারা ফোন চাচাজি কইবা বলে, ও রাখতে হবে চাচাজি। আর কান্দিস না। আবার আপনি বিবেক বিবেচনার কথা কই যায়। কই যায়। লাইফ অগুন নষ্ট হইছে না অগুন নষ্ট হইছে? কার লাইফ নষ্ট হইছে, তুই চিন্তা করে দেখ। চিন্তা করে দেখো, তার অপরাধ কিতা? রেডি? ফোর না রে ভাই, ফোর, ফোর। হ্যাঁ, ফোর, ফোর। হ্যাঁ, four. Ready, rolling, action. আর কান্দিস না। চাচাজি, ওই যে আপনি কইলা, তান লাইফ নষ্ট হয়ে গেছে। আপনি বিবেচনা করে দেখো, কার লাইফ নষ্ট হইছে? তা অপরাধ কিতা কইলা না, ওই ধর। না, ইটা দেখার সময় নাই। হুনো গো মাই তোমার। হুনো গো মাই তোমার নাম আমার গেছে থাকতো। তুই জাফটা নিবে তোর গেছে। হয়, হয়, এটা টাইম আছে। তো 90,000 রাখিও। Ready? Rolling. Serious. ইটা তো দেখার টাইম নাই। তো হুনো গো মাই তোমার নাম আমার থাকতো বলে।